Hi friends, welcome to FinGreeks. Series of my topic Employee Provident Fund. So, Employee Provident Fund A Act kind of sundi. Dantlo enni schemes unnai. Employee contribution anta, employee contribution anta. So, employee ki savings sambandhi enta interest and receive cheskodan chance untundi. EPF administration charges ever pay cheyali. So, employee ki sambandhi wages anevi. PF wages and every allowant total salary may deduct chest, the PF wages and every separate count. We tended to go in once a monkey topic complete and that the clear out in the friends. Chala Varkuna videos hide chest and I once miss subscribe check and a playlist on the total videos and every make display out and so you put a topic look well there. Academic Tuesday in India, more than 70 crores of people covered under the PF, world's biggest social security scheme. And so, India lo double court la paiga prajalu anevaru PF kinda cover ayyaranta. So, manaki social security scheme kinda prapanchamlone PF anedi chala peddadi. So, Employee Provident Fund and Miscellaneous Act 1952 loni deenni start cheyadam jarigindandi. Deen administration chesa the Central Board of Trustees and Employee Provident Fund Organization. Deen administration deen control untundi. Alage deen activities anni chusukune the Central Board of Trustees. So EPF lo 3 schemes undayandi ikkada meeru chuste. EPF lo ee 3 schemes entante Employee Provident Fund 1952 EPF. This is retirement savings sambandhinchindi andi ante retirement time lo itaniki employee provident fund anedi provide cheyadam alage employee pension scheme 1995 lo start chesaru EPS post retirement pension ante retirement ayin tarvata itaniki pension roopamlo amount anedi provide cheyadam alage ikkada meeru chuste employee deposit linked insurance scheme 1976 EDLI This is sudden death. Employee ki sambandhi sudden death gaane vaste employee family members ki relief roopamlo amount ni provide cheyadam. Applicability kinda meeru chuste deentlo 180 industries anedi PF kinda kostayandi. Alage ye establishment laina employees more than 20 members unte PF Act kinda kostaru. Alage theater employees kaithe tagginchadam jarigindandi minimum 5 members and more. Unte maniki minimum 5 members unte PF kinda kostaru. Alage PF wages ante entandi total salary kuda meeku PF kinda deduct avadandi. So PF salary ela untundandi PF wages so, basic plus DA kalipi aa ceiling limit 15,000. దాటకుండా ఉండాలి అంటే మాక్సిమం సీలింగ్ లిమిట్ 15,000 ఏ సో పిఎఫ్ ఏజెస్ అంటే చాలా మందికి డౌట్ ఉంటుంది టోటల్ సాలరీని పిఎఫ్ ఏజెస్ అనుకుంటారు బేసిక్ ప్లస్ డిఏ డిఎన్ఎస్ ఎలవెన్స్ కలిపితేనే మీకు పిఎఫ్ ఏజెస్ కింద కన్సిడర్ చేస్తారు దీని లిమిట్ 15,000 అలాగే ఇంటర్నేషనల్ వర్కర్స్ 15,000 సీలింగ్ లిమిట్ ఈజ్ నాట్ అప్లికబుల్ సో ఎవరైతే ఇంటర్నేషనల్ అంటే అబ్రాడ్ లో వర్క్ చేస్తారో ఈ సీలింగ్ లిమిట్ 15,000 అనేది వాళ్ళకి అప్లికబుల్ కాదు సో ఇక్కడ మనం చూస్తే వాట్ ఆర్ ద బెనిఫిట్స్ అండర్ ద పిఎఫ్ కింద అండ్ పిఎఫ్ కింద వచ్చే బెనిఫిట్స్ మనం తెలుసుకోవాలి అంటే ఇక్కడ మనం చూస్తే ఇంట్రెస్ట్ ఈజ్ మోర్ దాన్ 8% అండి పిఎఫ్ అమౌంట్ మీద పిఎఫ్ సేవింగ్ అమౌంట్ మీద మీకు 8% ఇంట్రెస్ట్ వస్తుంది అయితే ఆ అమౌంట్ కూడా మీకు ట్యాక్స్ ఫ్రీ అండి సో ట్యాక్స్ ఫ్రీ ఎలా అవుతుందంటే మీరు కాంట్రిబ్యూషన్ పిఎఫ్ ఫండ్ తీసుకున్నప్పుడు దాంతోపాటు ఇంట్రెస్ట్ తీసుకుంటే ఈ రెండు అమౌంట్లు కూడా అండర్ సెక్షన్ 80C డిడక్షన్ కింద ఇన్కమ్ ట్యాక్స్ లో మీకు టోటల్ గా మీకు డిడక్షన్ అనేది ఇస్తారు అప్ టు 1 లాక్ 50,000. ఇప్పుడు మీరు విత్డ్రా చేసిన ఆఫ్టర్ 5 ఇయర్స్ తర్వాత మీరు విత్డ్రా చేస్తే మీకు ఈ డిడక్షన్ అనేది అప్లికబుల్ అవుతుంది అలాగే పోస్ట్ రిటైర్మెంట్ బెనిఫిట్స్ పోస్ట్ రిటైర్మెంట్ బెనిఫిట్ ఏముంటాయి మీరు పిఎఫ్ అమౌంట్ ఫుల్ ఈపీఎఫ్ ఎంప్లాయీ ప్రావిడెంట్ ఫండ్ అమౌంట్ ప్లస్ ఈపీఎస్ అని మినిమం సర్వీస్ 10 ఇయర్స్ అయితే మీకు పెన్షన్ కూడా వస్తుంది అంటే మీ ప్రావిడెంట్ ఫండ్ తో పాటు ప్రతి నెల కూడా పెన్షన్ కూడా రావడానికి ఛాన్స్ ఉంటుంది అయితే మీ సర్వీస్ 10 ఇయర్స్ అయి ఉండాలి అలాగే మీకు ఎమర్జెన్సీస్ డెత్ కానీ మ్యారేజ్ కానీ అలాగే హోమ్ లోన్ కానీ హౌస్ కన్స్ట్రక్షన్ కానీ ఈ సిచ్యువేషన్స్లో మీరు అమౌంట్ విత్డ్రా చేసుకోవాలంటే పిఎఫ్ అకౌంట్ నుంచి మీరు అమౌంట్ అనేది విత్డ్రా చేసుకోవచ్చు అలాగే ఇక్కడ చూస్తే లాస్ ఆఫ్ ఇన్కమ్ అంటే మీకు జాబ్ మానేసిన ఒక 2 మంత్స్ కానీ 3 మంత్స్ మోర్ దెన్ 2 మంత్స్ మీరు జాబ్లెస్గా ఉంటే జాబ్ లేకుండా ఉంటే ఆ సిచ్యువేషన్లో మీరు పిఎఫ్ అమౌంట్ అనేది విత్డ్రా చేసుకోవచ్చు ప్రాబ్లం అనేది లేదు సో అందుకే ఇది లాస్ ఆఫ్ ఇన్కమ్ ఆ 3-4 మంత్స్ కూడా ఇబ్బంది పడకుండా మీరు అమౌంట్ అనేది విత్డ్రా చేసుకునే ఛాన్స్ అనేది ఉంటుంది
అలాగే ఇక్కడ మీరు చూస్తే లైఫ్ ఇన్సూరెన్స్ అండి, ఎంప్లాయీ డిపాజిటర్ లింక్డ్ ఇన్సూరెన్స్ స్కీమ్ కింద ఎవరైతే ఎమర్జెన్సీ సడన్ డెత్ అయితే ఎంప్లాయీస్కి, ఫ్యామిలీ మెంబర్స్కి మనకి ఇక్కడ ఏంటంటే ఫ్యామిలీ మెంబర్స్ రిలీఫ్ అనేది ప్రొవైడ్ చేయడం జరుగుతుంది. అయితే ఈ ఇన్సూరెన్స్ అమౌంట్ అనేది ప్రీమియం అనేది ఎంప్లాయీస్ జీరో ప్రీమియం అండి, ఎంప్లాయీస్ పే చేయక్కర్లేదు, ఎంప్లాయర్కి మాత్రమే సంబంధించి ఉంటుంది. అలాగే యూనివర్సల్ అకౌంట్ నెంబర్, ఇక్కడ యూనివర్సల్ అకౌంట్ నెంబర్ అనేది మన ఎంప్లాయర్ దగ్గర ఉంటుంది, అది మనం ఎంప్లాయర్ దగ్గర తీసుకునే నెంబర్. మనం ఎక్కడైనా సరే ఇక్కడ ఒక ఆర్గనైజేషన్లో మీరు రిజిగ్నేషన్ చేస్తే ఇంకొక ఆర్గనైజేషన్కి మారినప్పుడు ఓల్డ్ ఎంప్లాయర్ దగ్గర నుంచి న్యూ ఎంప్లాయర్కి ఈపీఎఫ్ ఫామ్లో ఈ యుఏఎన్ యూనివర్సల్ అకౌంట్ నెంబర్ మెన్షన్ చేసి అకౌంట్ని మీరు పిఎఫ్ అకౌంట్ని మీరు ట్రాన్స్ఫర్ చేసుకోవచ్చు. అలాగే మీరు అమౌంట్ విత్డ్రా చేయాలి అన్నా సరే మీకు యుఏఎన్ నెంబర్ అనేది కంపల్సరీ. సో ఎప్పుడైతే యూనివర్సల్ అకౌంట్ నెంబర్ మీకు వస్తుందో మీరు ఈజీగా ఈపీఎఫ్ ఫామ్ని ఫిలప్ చేసి అక్కడ నెంబర్ మెన్షన్ చేసి ఈజీగా అమౌంట్ అనేది ట్రాన్స్ఫర్ చేసుకోవచ్చు, అలా అకౌంట్ని ట్రాన్స్ఫర్ చేసుకోవచ్చు. ఓల్డ్ ఎంప్లాయీ నుంచి న్యూ ఎంప్లాయీకి ఎటువంటి ఇన్స్ట్రక్షన్స్ అనేవి ఉండవు, అలాగే డిస్కంటిన్యూ అదే ఉండదు, అకౌంట్ అనేది పిఎఫ్ అకౌంట్ అనేది మీకు కంటిన్యూ అవుతుంది. అలాగే ఇక్కడ కాంట్రిబ్యూషన్ రేట్స్ చూస్తే చాలా మందికి డౌట్ అండి, ఎంప్లాయీకి ఎంత రేటు, ఎంప్లాయర్కి ఎంత రేటు కాంట్రిబ్యూషన్ అనేది ఉంటుంది. నార్మల్గా ఎంప్లాయీ కాంట్రిబ్యూషన్ అనేది 12% అనేది 12%, అలాగే మ్యాక్సిమం కొన్ని లిమిట్స్ తోటి 10% కొంతమందికి మాత్రమే అప్లికబుల్ అవుతుంది, అది నేను నెక్స్ట్ చెప్తానండి. అయితే 12% కాంట్రిబ్యూషన్ అనేది ఎంప్లాయీ దగ్గర నుంచి వస్తుంది, ఆ 12% కాంట్రిబ్యూషన్ కూడా ఎంప్లాయీ నుంచి తీసుకుంది డైరెక్ట్గా ఒక అకౌంట్కి ట్రాన్స్ఫర్ అవుతుంది, ఎంప్లాయీ ప్రావిడెంట్ ఫండ్కి ట్రాన్స్ఫర్ అయిపోతుంది. అలాగే ఎంప్లాయర్ దగ్గర నుంచి 13% మనం రికవర్ కాంట్రిబ్యూషన్ వస్తుంది ఎంప్లాయర్ దగ్గర నుంచి, అది 4 అకౌంట్స్కి ట్రాన్స్ఫర్ అవుతుందండి. ఇక్కడ మీరు చూస్తే ఫోర్ అకౌంట్స్కి అండి, ఈపీఎఫ్, ఈపీఎస్, ఈడిఎల్ఐ, ఈపీఎఫ్ అడ్మిన్ ఛార్జెస్ అండి. ఈ 13% ఈపీఎఫ్లో 3.67%, పెన్షన్ స్కీమ్లో 8.33%, ఇన్సూరెన్స్ సంబంధించి 0.50%, అడ్మినిస్ట్రేషన్ ఛార్జెస్ 0.50%. ఈ 13% 4 అకౌంట్స్లో ఇలా వేయడం జరుగుతుందండి. ఇక్కడ మీరు చూస్తే ఈపీఎఫ్ అడ్మినిస్ట్రేషన్ ఛార్జెస్ అనేవి మినిమం అనేది 500 రూపీస్ అండి. ఇఫ్ మనకి ఏంటండి, ఇఫ్ ఎనీ ఎస్టాబ్లిష్మెంట్ అంటే ఏ ఆర్గనైజేషన్లో అయినా 2 వర్కర్స్ మినిమం అనేది 2 వర్కర్స్ వర్క్ చేస్తే అక్కడ మీరు అడ్మినిస్ట్రేషన్ ఛార్జెస్ లెస్ దెన్ 500 ఉన్నా మినిమం మీరు 500 పే చేయాల్సింది. అలాగే ఏ ఎంప్లాయీ అయినా ఈపీఎఫ్ కింద ఎలిజిబుల్ కాకపోయినా ఏదైనా ఎస్టాబ్లిష్మెంట్లో, సో మీరు 75 రూపీస్ దీని కింద అడ్మినిస్ట్రేషన్ ఛార్జెస్ అనేది పే చేయాల్సి ఉంటుంది. అంటే 75 రూపీస్ ఇఫ్ నో ఎంప్లాయీస్ ఎలిజిబుల్ ఫర్ ఈపీఎఫ్, అయినా సరే మీరు 75 రూపీస్ అనేది ఎంప్లాయర్ పే చేయాల్సిందే. ఇక్కడ మీరు చూస్తే 10% రేట్ అనేది ఎవరెవరికి అప్లికబుల్ అవుతుంది అంటే ఇఫ్ ఎనీ ఎస్టాబ్లిష్మెంట్ లెస్ దెన్ 20 ఎంప్లాయీస్, 20 మంది కన్నా తక్కువగా ఎంప్లాయీస్ ఉంటే, సో ఈ 10% ఈపీఎఫ్ అనేది కాంట్రిబ్యూషన్ ఎంప్లాయీకి ఉంటుంది. అలాగే సిక్ ఇండస్ట్రీస్ డిక్లేర్డ్ బై బోర్డ్ ఫర్ ఇండస్ట్రియల్ ఫైనాన్షియల్ రీకన్స్ట్రక్షన్, ఒక ఇండస్ట్రీని సిక్ ఇండస్ట్రీగా సో ది బోర్డ్ ఆఫ్ ఇండస్ట్రియల్ ఫైనాన్షియల్ రీకన్స్ట్రక్షన్ డిసైడ్ చేస్తే ఆ ఇండస్ట్రీస్కి ఎంప్లాయీ కాంట్రిబ్యూషన్ 10% మాత్రమే ఉంటుంది. అలాగే ఎనీ ఫైనాన్షియల్ ఇయర్ ఎస్టాబ్లిష్మెంట్ అక్యుములేటెడ్ లాసెస్ మోర్ దెన్ ద నెట్వర్త్, అంటే ఏ ఫైనాన్షియల్ ఇయర్లో అయినా సరే ఆ ఆర్గనైజేషన్ సంబంధించి అక్యుములేటెడ్ లాసెస్ నెట్వర్త్ కన్నా ఎక్కువగా ఉన్నప్పుడు అక్కడున్న ఎంప్లాయీ కాంట్రిబ్యూషన్ 10% మాత్రమే ఉంటుంది. అలాగే జూటు, బీడి, బ్రిక్, కాయర్, గార్గం ఫ్యాక్టరీకి సంబంధించి పిఎఫ్ కాంట్రిబ్యూషన్ ఎంప్లాయీది 10% మాత్రమే ఉంటుంది. సో వీటికి మాత్రమే 10% కాంట్రిబ్యూషన్ అప్లికబుల్ అవుతుంది, రిమైనింగ్ అన్నింటికి కూడా ఎంప్లాయీ కాంట్రిబ్యూషన్ 12%. ఇక్కడ ప్రాక్టికల్ ఎగ్జాంపుల్తో ఎంప్లాయీ అంటే ఎంప్లాయీ పిఎఫ్ ఏ విధంగా క్యాలిక్యులేట్ చేస్తారు, సో ఎంప్లాయీ బై హ్యాండ్ ఎంత రిసీవ్ చేసుకుంటారు ఏంటి అనేది ఒకసారి చూద్దాం. ఇక్కడ మీరు చూస్తే ఎంప్లాయీ అన్నెడ్ వేజెస్ ఇక్కడ మీరు చూసుకుంటే బేసిక్ ప్లస్ డిఏ ప్లస్ హెచ్ఆర్ఏ, బేసిక్ శాలరీ 8000, అలాగే డేర్నెస్ అలవెన్స్ 2000, హెచ్ఆర్ఏ హౌస్ రెంట్ అలవెన్స్ 2000, టోటల్గా అతని శాలరీ 12000. అయితే పిఎఫ్ అనేది టోటల్ శాలరీ మీద కాకుండా పిఎఫ్ వేజెస్ అనేది బేసిక్ ప్లస్ డిఏ మాత్రమే పిఎఫ్ వేజెస్గా కన్సిడర్ చేస్తాం, అదే మనకి మ్యాక్సిమం అనేది 15000 మాత్రమే ఉండాలి. ఇక్కడ మీరు చూస్తే బేసిక్ ప్లస్ డిఏ అనేది 10000 ఉన్నది, లెస్ దెన్ 12000 కాబట్టి ఇక్కడ మనం పిఎఫ్ కింద కన్సిడర్ చేస్తాము.
సో ఇక్కడ మీరు ఎంప్లాయీ ఎంప్లాయర్ కాంట్రిబ్యూషన్ మీరు చూస్తే ఎంప్లాయీ కాంట్రిబ్యూషన్ 12% అండి. 12% పిఎఫ్ కాంట్రిబ్యూషన్ కింద తీసుకుంటాం. సో మనకి ఇక్కడ ఏంటంటే ఎక్కడా కూడా మనకి సిక్ ఇండస్ట్రీస్ కానీ జూట్ ఇండస్ట్రీస్ కానీ ఎటువంటి మెన్షన్ చేయలేదు కాబట్టి 12% ఎంప్లాయీ కాంట్రిబ్యూషన్ ఉంటుంది. సో 10,000 మీద పిఎఫ్ వేజెస్ మీద 12% అంటే 1,200 ఈపీఎఫ్ కింద ఎంప్లాయీ ప్రావిడెంట్ ఫండ్ ఎంప్లాయీ ప్రొవైడ్ చేసే కాంట్రిబ్యూషన్ 12% ఒక అకౌంట్కే ట్రాన్స్ఫర్ అవుతుంది ఈపీఎఫ్కి. అలాగే ఎంప్లాయర్ది మనం చూస్తే ఎంప్లాయర్ది 4 అకౌంట్స్కి ట్రాన్స్ఫర్ అవుతుందండి. ఈపీఎఫ్కి అయితే ఇక్కడ మనకి బేసిక్ పిఎఫ్ వేజెస్ 10,000 ఈపీఎఫ్కి 3.67% అండ్ 10,000 × 3.67% చేస్తే 367 రూపీస్ ఎంప్లాయీ ప్రావిడెంట్ ఫండ్కి ఎంప్లాయర్ కాంట్రిబ్యూట్ చేసేది. అలాగే ఎంప్లాయర్ కాంట్రిబ్యూట్ చేసే ఈపీఎస్ పెన్షన్ స్కీమ్ కింద 8.33% 10,000 × 8.33% 833 రూపీస్ ఎంప్లాయర్ కాంట్రిబ్యూషన్ పెన్షన్ స్కీమ్ కింద. అలాగే ఈడీఎల్ఐ కింద ఇన్సూరెన్స్కి 0.50% ఎంప్లాయర్ మాత్రం ప్రొవైడ్ చేయాలి. 10,000 మీద 0.50% అంటే 50 రూపీస్. అలాగే ఈపీఎఫ్ అడ్మినిస్ట్రేషన్ ఛార్జెస్ 0.50% 10,000 పిఎఫ్ మీద పిఎఫ్ వేజెస్ మీద 0.50% అంటే 50 రూపీస్ ఎంప్లాయర్ మాత్రమే ప్రొవైడ్ చేయాలి. అయితే ప్రీవియస్గా ఏంటంటే ఈడీఎల్ఐ అడ్మినిస్ట్రేషన్ ఛార్జెస్ కూడా ఉండేవి, వాటిని రద్దు చేశారు. ఇప్పుడు ఈపీఎఫ్ అడ్మినిస్ట్రేషన్ ఛార్జెస్ 0.50% అండి. బిఫోర్ అయితే ఇది 0.65% ఉండేది. సో ఇలా ఈ వీటి సంబంధించిన ఈ ఛార్జెస్ అనేది ఎంప్లాయర్ మాత్రమే ప్రొవైడ్ చేయాలి. సో ఇక్కడ మనం పిఎఫ్ అకౌంట్ కింద ఏ అమౌంట్స్ వస్తాయంటే ఇక్కడ 1200 ఎంప్లాయీ కాంట్రిబ్యూషన్, ఎంప్లాయర్ కాంట్రిబ్యూషన్స్ ఈ 4 అమౌంట్స్ 1200 + 367 + 833 50 and 50 టోటల్ పిఎఫ్ అకౌంట్ కింద వస్తుంది. అయితే ఎంప్లాయీ సేవింగ్స్ కింద ఏమొస్తాయి అంటే మీకు ఏవైతే అడ్మినిస్ట్రేషన్ ఛార్జెస్ కానీ ఇన్సూరెన్స్ కానీ ఆ రెండు రావండి, ఎంప్లాయీ సేవింగ్స్ కింద వచ్చేవి ఈ 1200, 367, 833 మాత్రమే వస్తాయి. సో 1200 + 367 = 833 టోటల్గా 2400 ఎంప్లాయీ సేవింగ్స్ అండి. అంటే ఎంప్లాయర్ కాంట్రిబ్యూషన్, ఎంప్లాయర్ కాంట్రిబ్యూషన్ పెన్షన్ స్కీమ్, పిఎఫ్ టోటల్ 2400. ఈ అమౌంట్ మాత్రమే మనం ఇంట్రెస్ట్ ఎలిజిబుల్గా తీసుకుంటాము. దీని మీద వచ్చిన ఇంట్రెస్ట్ మోర్ దెన్ 8% ఉంటుందండి. సో ఇక్కడ ఎంప్లాయీ వేజెస్ బై హ్యాండ్ తను ఎంత రిసీవ్ చేసుకుంటున్నాడు, తను రిసీవ్ చేసుకుంటుంది 10,800 అండి. ఎందుకంటే ఎంప్లాయీ కాంట్రిబ్యూషను 10,000 మీద 1200 అంటే 1200 రూపీస్ తను కాంట్రిబ్యూట్ చేసింది. దాంట్లో నుంచి పిఎఫ్ అంటే పిఎఫ్ వేజెస్ ఎంత, 12,000 నుంచి పిఎఫ్ తను కాంట్రిబ్యూట్ చేసింది తీసేస్తే పర్ మంత్ అతను 10,800 రూపీస్ అనేది రిసీవ్ చేసుకుంటున్నారు ఎంప్లాయర్ దగ్గర నుంచి. సో అందుకే ఇటువంటి క్యాలిక్యులేషన్స్ అనేవి ఉన్నాయి కాబట్టి ఈపీఎఫ్ యాక్ట్ అనేది మా ఈఎస్ఐ యాక్ట్ కన్నా కాంప్లెక్స్గా ఉన్నదని అంటారు. అలాగే ఈపీఎఫ్ కాంట్రిబ్యూషన్ అనేది 4 times హయ్యర్ దాన్ ద ఈఎస్ఐ అండి. సో 4 రెట్లు ఎక్కువగా ఉంటుందండి దీని కాంట్రిబ్యూషన్ ఈఎస్ఐ కన్నా. సో ఈ విధంగా ఎంప్లాయీ ప్రావిడెంట్ ఫండ్ అనేది ఏ విధంగా క్యాలిక్యులేట్ చేస్తారు, ఏ విధంగా కాంట్రిబ్యూషన్స్ ఉంటాయని నేర్చుకున్నాం కదా ఫ్రెండ్స్. ఈ టాపిక్ కనుక మీకు నచ్చితే మీ ఫ్రెండ్స్కి షేర్ చేయండి, అలాగే కామెంట్ రూపంలో మీ అభిప్రాయాన్ని తెలియపరచండి. థ్యాంక్ యూ ఫ్రెండ్స్ అండ్ ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్.